그들이 오고 있다. 공포에 굴복해라. 모두 처치해라. 네가 당하기 전에. 그들은 너를 배신했지. 이제 복수해라. 기억해라. 그들은 진정한 친구가 아니야. 탈출구는 없다. 지금 생에서도, 다음 생에서도. 너는 보이지 않는 힘의 포로다. 그건 네 탓이었어. 결국엔 너 혼자 남을 텐데. 믿음이란 너의 약점이지. 소망은 환상일 뿐. 네가 하는 모든 것이 사라지리라. 너의 의지가 너를 배반한다. 수천의 죽음. 혹은 하나의 살인. 이 놈들을 시시한 분쟁은 나를 강하게 할 뿐. 수천의 죽음. 수천의 죽음. 수천의 죽음. 수천의 죽음.